อ้าว ยายลี คือจะพายุเข้าฝนตกบึมบั่มบึมบั่ม คือได้มาหิวน้ำหด เหรอ มันหายไปไสเบิดล่ะ มันสิได้กินบ่จังซี่ล่ะ เฮ็ดไปหั่นละเฮ้ย หิวเช้าหิวแลงอยู่ หิวน้ำหด คันบ่หดมันก็ตายอีหลีนี่ เบิ่งแน่เพิ่นปลูกข้าวโพดไว้นี่ เสื้อว่าฝนมาห้ำพี่น้อง หดไปหั่นแหละ ตั้งแต่ปลูก จะไปไส ตั้งแต่ปลูกมายังบ่ได้ห้ำจักเทื่ออยู่ ฝนก็ดี แต่ทั้งเขาคือแห้งแท้ ใช้กระดาษ มืดดำมาเป็นตาน้ำสิท่วม สงสาร บึมบั่มบึมบั่มมาดินแห้งคือเก่า ตกบ่พอ 10 เม็ด ทั้งเขาหว่า น้ำก็บ่ได้ท่วมทางดอกพี่น้องเอ้ย อันนี้ก็หด แล่นออก หดรอฝนตก แม่น คันบ่หดก็แห้งเหี่ยว ตายเบิ่งอันนี้ บ่อนหิวน้ำเพิ่นก็พุ้นละ อยู่ในคลองพุ้นน่ะ ดีแต่มันมีน้ำให้หด กว่าสิได้กินปลูกหยังไว้ก็บ่แม่นง่ายเด้ ว่าสิตกมื้อใดก็มิดซีรี เมื่อคืนนี่ก็ลม แล้วก็บ่ตก เอาแต่ลมมาน่ะ มื้อนี้เชื่อบ่ว่าพี่น้อง ลมแฮงแฮง คอกไก่ยายรุ่นน่ะไป หังกะเฮ็ดแล้ว เพิ่นหังกะเฮ็ดแล้วมื้อเช้านี่ เพิ่นเฮ็ดสองมื้อ เฮ็ดคอกไก่ ลมมาเอาคอกไก่เพิ่นปิวไปซ้ำ หัวเฮ็ดโมเดิร์นใส่ลมกระเดาะเฮ้ยเนาะ โตนแท้ ดึงไว้ก็บ่อยู่ โอ้โห อันหน้าหว่านเพิ่นนี่เบิ่งแหน่ หว่านได้เดือนหนึ่งแล้ว ตายไปแล้วนี่แหละ ออกแหน่บ่ออกแหน่ ตายนำแหน่ เหี่ยวแห้ง แต่ว่าในแจ้น่ะมันเขียว เพราะมันซุ่ม มันน้ำขี้หมูน่ะมันไหลลงมาน่ะ เนาะ บ่อนในกลางมันนี่ก็บ่ออก บ่อนในซุ่มมันก็เขียว เนี่ย คือเป็นเดิ่นเป็นเดิ่นเนี่ย บ่อนในแห้งเนี่ยมันบ่ออกเนี่ย ทั้งแจ้พุ้นน่ะมันซุ่มอัน ทั้งคลองน้ำยายรุ่น มันก็เลยเขียว มันก็สิบ่สม่ำเสมอเด้บัดนี้ เวลาข้าวออกข้าวสุกก็ตัวสุกตัวดิบ เพราะฝนมันบ่ตก หดแต่ละมื้อจังซี่ล่ะ กว่าสิหดทั่ว หิว ถ้าฝนมื้อใดก็แล้ว อันนี้สิเป็นธาตุกระดูกหรือว่าเจดีย์ของพ่อเพิ่นเนาะ ลาวเสียบ่แม่นเป็น 20 ปีแล้วบ่ แต่กี้ก็อยู่พุ้นแหละ ธาตุเก่า อยู่นำกันกับลูกชายเพิ่นอยู่อันนั่น แต่ว่าพอดีมันหัก มันคนก็เลยอัน เฮ็ดใหม่ก็เลยย้ายมานี่ พุ้นยายรุ่นก็หดอยู่พุ้น หดเช้าหดแลง ซั่นแหละก็บ่รอด หดยังบ่รอดพี่น้อง ไปหดน้ำตายน้ำ คันหดผู้เดียวก็บ่ไหว ยายรุ่นหาบขี้หมูมาใส่แต่ละมื้อ ข้อยก็สองเทื่อใส่ได้แล้วนี่นะ กันแล้วนี่ ปูนมาหว่านไปอีกเนื้อนึงนะ เพิ่นปลูกข้าวโพด หมากถั่ว ต้นมะพร้าว ดอกแค หมากเขือ ปลูกไป อันนี้สิเป็นต้นลิ้นฟ้า หรือว่าอันต้นลิ้นไม้หั่นล่ะ ต้นมะเขียบ ดินก็แห้งๆ เบิ่งแหน่ ท่งนาเนี่ยบ่ได้มีความเป็นสีเขียว แห้งๆ อันที่เขียวนั่นนาหว่านเขาเจ้าได้ติดกับนาเจ๊แหล่นี่ นาเจ๊แหล่ลงมานี่ นาหว่านเขาเจ้า ฝนบ่ตกแล้วมันบ่ซุ่ม ดินมันแห้งก็เลยได้หดซุมื้อ เช้าแลง มันตกเมื่อกี้นี่ก็บ่ได้ซุ่มเด้ ดินฮอดบ่เปียก แต่ว่าหดมันก็พอปานนั้นล่ะ หดพอบ่ตาย โอ้ย หอมขี้หมูเด้ หมากถั่วเพิ่น อันนี้เป็นน้องชาย น้องชายยายลี พี่ชายของเจ๊แหล่ เพิ่นเสียตอนอายุเพิ่นประมาณ 20 กว่าๆ อันนี้คันบ่เฮ็ดคลองก็คือบ่มีน้ำเนาะ พอเฮ็ดคลองแล้วมันก็เชื่อมต่อมากับคลองของยายรุ่นพู้นล่ะ เพราะว่ามันซึมมา มันมีแต่หมากหิน อยู่พุ้นมีน้ำ อยู่พี้ก็มีน้ำ อันนี้นาหว่านเพิ่นเนาะ นายายลีน่ะแถวเดียวเนี่ย ลงไปนี่แหละ นาหว่านเพิ่นหั่นก็เขียว เหลือจากที่งัวกิน ต้องได้เฝ้า แต่ว่าอันนี้ของเจ๊แหล่เนาะ เจ๊แหล่ไปฮอดพุ้นละ ไปฮอดบ่อนเขียวๆ อ่ะ เขียวๆ นะของเขาเจ้านาหว่าน ติดกัน ของเจ๊แหล่นี่เฮ็ดสองแถวเนาะ แต่ว่ารอบๆ นาบ่าวหมีปีนี้เขาเจ้าเฮ็ดนาหว่านเบิด อันเขียวๆ นั่นก็แม่นน่ะ รอบๆ รอบไปฮอดเถียงบ่าวหมีพุ้นน่ะ นาหว่านเขาเจ้าเนี่ย รอบๆ เนาะ ปีนี้เขาเจ้าหว่านหลาย เบิ่งแหน่ ต้นไม้ก็สิได้กินบ่หมู่เจ้าว่า มันก็เหี่ยวๆ แห้งๆ เนาะ มันบ่เขียวบ่งามเด้ จะรอดไม่รอด บ่รอดก็ตาย มีอยู่สองอย่าง ปลูกใส่ดินบักหินแห้งๆ แบบนี้ กองจ่องแกงแจง ถ้าบ่อนใดซุ่มน่ะมันก็เขียวเนาะ นี่ มันก็เขียวเป็นหย่อมๆ แต่บ่อนกลางน่ะมันแห้ง มันก็บ่เขียว ไฮ่นานี่คือกัน มันก็เขียวแต่ในนี่เด้ เขียวแต่ในสนนี่ เพราะอันนี้มันอยู่ใกล้น้ำแล้วมันก็ซึมเนาะ มันก็เขียวแค่นี้ ลงไปทางพี้มันก็แห้ง เขียวแต่ในข้างสนนี่ เห็นบ่ พุ้น ยายรุ่นวิดน้ำ สาน้ำใส่ข้าว พุ้น เบิ่งแหน่พี่น้อง น้ำก็คือบ่ท่วมจักเทื่อยายรุ่น โอ้ย น้ำบ่หลายเนาะ ตายแล้ว ข้าวก็สิตาย คันฝนตกน่ะมันอิ่มน้ำมันก็ท่วมเด้ อันนี้มันก็มีแต่ในคลองอ่ะ มื้อนี้ข้าวเพิ่นก็เหลืองๆ เนี่ย เพราะว่ารอบๆ มันก็ซุ่มแต่นี่ ตรงกลางน่ะมันนั่นแห้ง เบิ่งเอาพี่น้อง นี่แหละชีวิตเกษตรกร ลำบากลำบนกว่าสิได้กินเนาะ ปลูกหยังไว้ก็กว่าสิได้กิน มันต้องดูแลเนี่ย เห็นบ่ดำๆ นี่ ลาวไปตักน้ำขี้หมูพุ้นมาราด ต้นข้าวโพดลาวน่ะ ตื่นมาค่ำมาก็อยู่กันนี่ล่ะ อยู่กับฮั้วกับสวน อยู่กับทุ่งนา โอ้ย อันนี้นาหว่านเพิ่นไฮ่เดียว ย้านฝนมาไว เพิ่นย้านบ่ได้ดำ เพิ่นก็เลยหว่านไว้ ย้านรถลงบ่ได้ ย้านรถลงบ่ได้ ก็แห้ง เอาหมากถั่วได้เก็บละ มันบ่พอน้ำ มันเป็นเหี่ยวๆ นี่ หมากถั่วเพิ่นปลูกไว้แล้วเพิ่นได้เก็บแล้วนะ มันบ่ตันแล้วเด้อ นั่นแหละพี่น้อง ปลูกอย่างน้อยก็ได้กิน เหลือกินก็ได้ขาย แต่ละมื้อก็จั่งซี้ล่ะ หดก็เช้าแลง เช้าแลงเด้ คันบ่หดแล้วก็เหี่ยว คันฝนตก ปกตินะปลูกยามฝนเนี่ย คันฝนตกนะบ่ได้หดเด้ มันก็ซุ่มตลอด เพราะว่าปลูกบนที่โนน อันนี้ตั้งแต่ปลูกมาก็บ่ตก ข้าวโพดเพิ่นนี่มันก็ล้างแล้ว คันเป็นฝักก็ฝักบ่ใหญ่ แล้วก็บ่อันนี้ น้อยๆ มันก็ออกดอกเบิดแล้ว มันแก่แดด เขียวมันก็เขียวซื่อๆ หั่นล่ะ หมากแตงคือกันนี่ ทรงสิบ่ได้กินกองจ่องแกงแจง อีกอย่างดินมันก็ดินแบบดินเหนียวหั่นเด้ ต้องฝนตกรินแบบดิน ดินแบบนี้นะ หดก็มันแทบสิบ่ซึมน้ำ มันบ่แม่นดินทรายนะ เซาปลูกเถอะยายลุน ไปดูแลอันผักกะแยง ผมยังสิได้ขาย ทุนก็บ่มีว่ายังบ่ใส่ผักกะแยงก็ เมื่อกี้ก็เก็บผักกะแยงขายพี่น้อง ได้ 10,000 กีบจ้า ขายอยู่เบิดมื้อผักกะแยงพุ้นน่ะ ตั้งแต่เช้ายันค่ำ เก็บไว้มื้ออื่นเช้าอีกอยู่เดี๋ยวนี้ สิไปเก็บขายอีกแล้ว เวลาเขาเจ้าสั่งก็จั่งสิบ่ต้องมันลงมาเก็บ สรุปเลยผักกะแยงน่ะขายดีกว่าอย่างอื่น ปลาลาวก็ขายโลละ 100 มีปลาตะเพียนกับปลานิล มีหยังขายบ่ เดี๋ยวเพิ่นสิว่ายายลุนมีหยังก็ขาย มีแต่อยากขายพุ้นน่ะ อ้าว ก็ลาวปลูกลาวเลี้ยงเนาะ ใครบ่อยากให้ขายก็ฝากเงินมาให้โลด ลาวลงทุนลาวก็ต้องขายแหม คือเลี้ยงปลาก็บ่แม่นว่าปล่อยไว้แล้วคือได้กินเด้ ซื้ออาหารน่ะกระสอบละ 500 กว่าสิได้ขายเนี่ยก็เบิดหลายสอบอยู่ ก็เบิดหลักพันอยู่เนาะ เพราะฉะนั้นมันก็ต้องขายเอาทุนมันคืนมา การปลูกคือกัน กว่าสิได้กินก็เมื่อยว่าซั่น ดูแลกว่าสิได้ออกลูกออกผล พอได้เฮาก็ต้องขายอะ เมื่อกี้ลาวเก็บไปสองกำหมากถั่ว อย่างที่บอกแหละพี่น้อง บ้านเฮาอะ บ้านนอกเนาะ บ่ได้เฮ็ดงานราชการหรือมีเงินเดือนแบบตายโต คันบ่ดิ้นรนก็บ่ได้กินเด้ ผู้ใดดุผู้ใดขยันก็คืออยู่รอด ผู้ใดขี้คร้านก็อดๆ อยากๆ อยู่หั่นแหละ คันบ่มีเงินซื้อ หมากถั่วเพิ่นกำลังออกฝัก แต่ฝักมันก็ฝักเหี่ยวๆ เด้ เพราะว่าอันกองดองแกงแดง มันแดดนั่นเด้ แต่ละมื้อมันแดด มันแห้งแล้ง มันเป็นแบบนี้แหละ ปลูกมันก็บ่ค่อยสมบูรณ์ บ่คือแบบดินเปียกดินซุ่ม หมากถั่ว หดสวนแล้วก็ลงไปเก็บผักกะแยงขายอีกแล้ว ว่างหั่นน่ะเขาเจ้ามาสั่ง จั่งบ่เสียเวลา ขายอยู่เบิดมื้อ บ่เบิดจักเทื่อเลยผักกะแยงลาวเนี่ยเนาะ มันเกิดใหม่เรื่อยๆ มันหลายพี่น้อง มันหลายส่ำกับหญ้าเลยอะ มันหลายเขียวๆ นะแม่นเบิด ก็หาเก็บเอาตัวมันใหญ่ ตัวมันน้อยก็คือ ก็รอให้มันใหญ่เนาะ มันหลายอะ แล้วเก็บเทื่อละถังสองถังพู้นเด้ คือตลาดวันอาทิตย์เราเก็บสองถังพู้นมื้อนั้นน่ะเนาะ ขายเบิด เฉพาะลงตลาดได้ 500 บาทมื้อนั้น จนเขาเจ้าเว้าแซวว่า เว้าแซวเพิ่นว่าขายผักกะแยงได้ปุ๋ยจักสอบแล้วพะนะ มื้อวานเราได้ปุ๋ยสอบหนึ่งพู้นเด้อ ขายผักกะแยง เราได้ 1,000 กว่าบาทแล้ว ขายเทื่อละ 100 200 มื้อวันอาทิตย์อะขายได้ 500 อาหารปลากะเกลือเช้าแลงสองเวลาเนาะ เพราะเพิ่นลงปลารุ่นสอง รุ่นแรกก็ขายสิเบิดแล้ว คันบ่ให้อาหารอีหลีมันก็บ่ใหญ่ เพราะมันเลี้ยงบ่แม่นเลี้ยงแบบธรรมชาติ มันกะซุ่มแต่ในนี่เนาะ บ่ต้องหดน้ำ ส่ำสิขาย หลายอีหลีเด้พี่น้อง อันเขียวๆ อันเขียวอ่อนๆ นี่แม่นเบิดเด้นี่ ผักกะแยงเนี่ย เนี่ย นี่ เขียวๆ อ่อนๆ เนี่ยแม่นเบิดเนี่ย ก็เก็บตัวใหญ่มันเนี่ย เพราะฉะนั้นมันเก็บมันจั่งใดก็บ่เบิดเด้ นี่แม่นเบิดเขียวๆ น้อยๆ นี่ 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 เนาะ นี่มันก็ต้นใหญ่เติบอยู่นี่ เออ เบิ่งเอา หลายคนว่าเก็บขายปานนี้มันบ่เบิดบ่ มันบ่สูญพันธุ์บ่ บ่เบิด มันหลายกว่าหญ้าอีก นี่ เขียวๆ น้อยๆ นี่ นี่ แม่นเบิดเนี่ย เนาะ นี่ น้อยๆ นี่ เก็บเอาแต่ต้นใหญ่มันเนาะ ถุงละ 10 บาท ลงทุนแต่แค่เก็บแค่นั้นแหละ อันเขียวๆ น้อยๆ นี่แม่นเบิดเด้พี่น้อง มันแม่นเบิดเขียวๆ ด้วยความมันต้นน้อยมันก็สิเก็บยากแน่เนาะ นั่นแหละพี่น้องจ๋า มาฮอดนี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ กับธุรกิจใหม่ของยายลุน บ่มีอิหยังดีเท่าเก็บผักกะแยงขายแล้วเนาะ ผักกะแยงธรรมชาติเด้พี่น้อง บ่ได้ใส่ปุ๋ย บ่ได้หยัง ไปแล้วท่านผู้ชม สบายดีจ้า สบายดี